코골이 방치하고 계십니까? 습관이라고 생각하십니까? 지금 당신의 코골이는 어떻습니까? 코골이는 건강 이상의 경고음. 코골이 방치하면 만성피로에 시달려 코골이 쉽게 보다 큰 코 다친다. 코골이가 고개 숙인 남자를 만든다. 옆 사람에겐 고문, 보는 사람에겐 건강의 적신호. 알고 보면 무서운 증상 코골이. 이제 확실하게 잡아드리겠습니다. 소비자 패널 선정 헬스앤 뷰티 어워드 최고의 제품 선정, 영국 여왕이 하산 더 퀸스 어워드 수상, 소비자가 약국에서 선호하는 파머시 어워드 수상, 유럽에서만 1000만 개 이상 판매되고 세계 30여 개국에 수출, 세계 수많은 코골이들이 열광한 획기적인 코골이 억제제 스노리즈가 드디어 영국에서 대한민국에 상륙했습니다. 이야, 신기해. 이거 완전 대박이야. 야, 향감아 또 상쾌한데? 간단합니다. 주무시기 전 착착착 3번만 뿌려주면 9가지 천연 유래 성분이 주무시는 내내 조용조용. 남편 코 고는 소리 때문에 노이로제 걸릴 것 같았는데 결혼하고 나서 처음으로 편하게 잡아온 것 같아요. 뿌리십시오. 뿌리기만 하면 코골이 걱정 없이 편안하게. 출장을 가거나 여행을 가면 사람들이 저랑 한 방을 안 쓰려고 하니까 출장 잡힐 때마다 스트레스였거든요. 스노리즈 덕분에 회사 생활도 편안해졌습니다. 대한민국의 밤이 조용해집니다. 코골이의 신혁명 스노리즈. 사람이 잠을 자게 되면 몸의 긴장이 풀리면서 목의 조직이 늘어지게 됩니다. 코골이를 억제해주는 획기적인 제품입니다. 9가지 천연 유래 성분이 서서히 용해돼 한 번 사용으로 8시간 효과 지속. 한국식약청 의약외품 허가. 건강한 성인에서 코골이로 인한 소음 감소 및 억제 효과를 허가받은 믿을 수 있는 제품. 여자가 코골이 한다고 하면 창피하잖아요. 그래서 친구들 집이나 여행 외박은 꿈도 못 꿨는데 스노리즈 때문에 자유를 얻었어요. 코골이 스타! 우리는 코골이 억제제 스노리즈. 자, 이번에 뇌파와 소음을 측정한 결과입니다. 코를 골 때의 수치가 엄청 높아지는 게 보이시죠? 술 먹고 들어온 날은 더 심해지는 남편 코골이. 아내도 떠나고 평상시에도 고는 코골이 때문에 아이도 떠나고 남자들끼리 잘 때도 심각한 코골이 때문에 결국 동료들도 모두 떠나게 만들었던 코골이. 대한민국 최초 피부로 뿌리는 코골이 억제제로 식약청 의약외품 허가를 받은 스노리즈가 말도 안 되는 파격적인 가격 69,800원, 한 달 23,266원. 지금 빨리 주문하세요. 잠깐! 그동안 좋다고 하는 거 이것저것 다 써보셨는데 효과 없었다고요? 코골이로 고통받고 계십니까? 우리나라 성인의 4분의 1이 수면장애를 겪고 있다. 결혼 초엔 같이 눕기라도 했는데 이젠 아예 처음부터 따로 자요. 아무리 코골이가 심하다고 해도 밖으로 누워도 자게 하고 코골이 해줬다는 사다줘도 소용없어요. 게다가 술이라도 마시고 오는 날엔 이런 천둥벼락이 없어요. 직원들과 여행을 갔는데 코를 너무 심하게 건다고 찍어서 아침에 보여주더라고요. 창피했죠. 코골이 수술 환자의 수 2006년 1,100여 명에서 2009년 2,000여 명으로 약 2배 증가. 그렇다면 해결책은 이제 뿌리십시오. 칙칙칙. 취침 전 3번만 뿌리면 스노리제 성분이 기도 점막에 작용하여 8시간 내내 조용조용. 스노리즈가 함께하는 침실, 즐거운 여행, 자신감 있는 사회생활, 행복한 가정을 만들어 드리겠습니다. 베개를 바꾸고 자세를 바꾸고 코를 막고 아무리 해도 효과 없는 코골이로 고통받고 계십니까? 어느 정상을 못했어요. 애 아빠 술 먹고 와가지고 코를 얼마나 고는지 코를 고는데 믿지를 않는 거예요. 이러다가 갑자기 딱 멈추는 거예요. 그래서 근데 너무 시끄러워서 내가 너무 피해가 심하니까 그게 두부 싸면 되는 거예요. 그 어떤 이유로 인한 코골이에도 뿌리기만 하십시오. 뿌려만 주면 조용해집니다.
왜 스노리즈인가? 첫째, 간편합니다. 주무시기 전 착착착 3번만 뿌려주면 8시간 내내 조용조용. 스노우리즈 덕분에 처음으로 가족들과 함께 아침을 맞았습니다. 잠도 푹 잤고요. 더 이상 혼자 자기 싫어요. 둘째, 안전합니다. 식약청 의약외품 허가. 건강한 성인에서 코골이로 인한 소음 감소 및 억제 효과 허가. 스노리즈의 성분이 기도 점막에 착용해 밤새 편안하게. 정말 안 건다니까요. 셋째, 확실합니다. 영국에서 직수입한 스노리즈는 유럽에서만 1000만 개 이상 판매되고 세계 30여 개국에 수출되는 확실한 기술력. 코를 너무 골아서 그런지 사무실에 있을 때나 운전할 때나 졸리고 그랬는데 이젠 이 스노리즈 덕분에 아주 상쾌합니다. 사실이냐고요? 진짜 효과가 있냐고요? 의심하지 마시고 지금 사용해보세요. 대한민국 최초 입으로 뿌리는 코골이 억제제로 식약청 의약외품 허가를 받은 스노리즈가 말도 안 되는 파격적인 가격 69,800원, 한 달 23,266원. 지금 빨리 주문하세요.